ខ្ញុំព្រះករុណាសូមមកស្ការថ្វាយបង្គំចំពោះប្រជុំ3នៃបត្រៃរដ្ឋដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាសពសពកាលទាំងពួងសូមនមស្ការចំពោះប្រគុណម្ចាស់ព្រះធិរៈគ្រប់គ្រប់ព្រះអង្គដោយសេចក្តីគោរពនិងដោយសេចក្តីកោតក្រែងសូមចម្រើនពរចំពោះពុទ្ធបរិស័ទសាធុសប្បុរសប្រុសស្រីញោមញាតិទាំងអស់ដែលបានទស្សនានិងស្ដាប់នៅការសាក់សួរឆ្លើយនៅប្រវត្តិរបស់ព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់ដោយបន្តអំពីវគ្គមុនគឺត្រង់សំណួរទី122 សំណួរ122ក៏បានបញ្ចប់ឥឡូវមកដល់ពេលនេះគឺត្រង់សំណួរទី123ដែលខ្ញុំកណាអាត្មាទាំងពីរព្រះអង្គនឹងលើកឡើងយកនៅសំណួរនិងចម្លើយរឿងរ៉ាវប្រវត្តិរបស់ព្រះពុទ្ធអង្គជាអង្គម្ចាស់បន្តទៅទៀតនៅក្នុងសំណួរទី123នេះក្នុងកាលដែលព្រះមហាបុរសគឺព្រះបរមពោធិសត្វនៃយើងមុននឹងព្រះអង្គត្រាស់ដឹងតើព្រះអង្គសោយមធុបាយៈរួចហើយទ្រង់យាងទៅកាន់ទីកន្លែងណាបានទទួលអ្វីអំពីអ្នកណាក្នុងពេលដែលព្រះអង្គទ្រង់ទទួលសោយនៅមធុបាយៈរួចអញ្ចឹងសូមព្រះអនុថែមេត្តាវិសេចនីសេចក្តីនេះល្មមអាចស្ដាប់បានសូមនិមន្តបបិទ្ធព្រះមហាថាដល់ចម្រើនញាតិញោមពុទ្ធបរិស័ទអញ្ចឹងក្នុងកាលដែលព្រះមហាបុរសព្រះអង្គបានទទួលនៅមធុបាយៈអំពីព្រះនាងសុជាតាព្រះអង្គបានសោយមធុបាយៈរួចព្រមទាំងបានសងនៅភេកដែលដាក់បាយៈនៅនឹងស្ទឹងនៃរញ្ញរានោះរួចសពគ្រប់ទៅដល់ពេលវេលារសៀលគឺព្រះអង្គទ្រង់យាងទៅកាន់ពោធិមណ្ឌលក្នុងដំណើរយាងទៅរបស់ព្រះបរមពោធិសត្វនោះគឺសូម្បីតែរុក្ខជាតិដែលនៅតាមដងវិថីតាមដងផ្លូវដែលព្រះអង្គយាងទៅក៏រីកស្គុះស្គាយមានផ្កាមានផ្លែណាហើយក្នុងដំណើរយាងទៅនោះទៀតក៏បានទទួលនៅស្បូវភ្លៀងស្បូវភ្លៀងនេះក្នុងបាលីលោកហៅថាកុសៈប៉ុន្តែកុសៈនេះតាមដែលសម្ដេចព្រះមហាសង្ឃរាជជួនណាតកាលដែលព្រះអង្គនិមន្តទៅប្រទេសឥណ្ឌាបានសាកសួរអ្នកនៅស្រុកឥណ្ឌាអំពីពាក្យថាកុសៈនេះទៅគឺអ្នកស្រុកឥណ្ឌាកុសៈហ្នឹងគឺសំដៅលើស្មៅស្គីណាអញ្ចឹងបើយើងប្រែតាមទម្លាប់របស់អ្នកស្រុកឥណ្ឌាទៅថាកុសៈនេះគឺជាស្មៅស្គីវិញទៅផ្សំរុំណាអញ្ចឹងជាទំនៀមទម្លាប់យើងពីដើមដែលយើងបានចេះដឹងមកគឺថាស្បូវភ្លៀងដែលព្រះអង្គបានទទួលអំពីព្រាហ្មណ៍ម្នាក់ឈ្មោះហៅថាសោថយព្រាហ្មណ៍ហើយព្រះអង្គក៏ទ្រង់យកស្បូវភ្លៀងឬក៏ស្មៅស្គានឹងឯងយកទៅក្រាលនៅនឹងដើមពោធិព្រឹក្សនឹងតែម្ដងកណាសូមព្រះមហាថេរព្រះអង្គនិមន្តជ្រាបសាធុសាធុព្រះអនុថែតមានអាយុបានបច្ចៈរឿងព្រះសម្មាសម្ពុទ្ធក្រោយពេលដែលព្រះអង្គទ្រង់សោយមធុបាយៈរួចហើយព្រះអង្គទ្រង់បាននិមន្តយាងទៅកាន់មណ្ឌលនៃដើមពោធិព្រឹក្សហើយជួបជាមួយនឹងសោថយព្រាហ្មណ៍អញ្ចឹងនៅក្នុងកាលដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គយាងទៅកាន់មណ្ឌលពោធិព្រឹក្សត្រង់សំណួរ124ថាតើក្នុងកាលនោះរតនបល្ល័ង្ករបស់ព្រះសម្មាសម្ពុទ្ធកាលនោះមានកម្ពស់ប៉ុន្មានហត្ថហើយដើមពោធិព្រឹក្សវិញមានកម្ពស់ប៉ុន្មានហត្ថដែរសូមព្រះអនុថែវិសេចនីបបិទ្ធព្រះមហាថាដល់ចម្រើនរតនបល្ល័ង្កដែលព្រះអង្គទៅគង់នឹងឯងគឺមានកម្ពស់ចំនួន14ហត្ថណារីឯដើមពោធិព្រឹក្សនោះគឺមានកម្ពស់រហូតដល់ទៅ50ហត្ថហើយដើមពោធិព្រឹក្សនេះពុទ្ធបរិស័ទកុំចាស់គ្រប់ព្រះអង្គក៏បីជ្រាបថា
ยังบานสดาปีขังดามมาหายท้าเชียดาวโพธิประดับกาดำนาคเนนังพระปรมโพธิสัตว์ปองตรงประสูตรจังดาวโพได้พระปรมโพธิสัตว์ปองตรงถกงนังไอ้คือเชียดาวโพได้กาดนะพ่อเจนยมปีแผ่นได้เมาดำนาคเนี้ยนังกาประสูตรล้างได้พระปรมโพธิสัตว์จังดาวโพนั่งไงเนปได้ปองประชนเจนตัวบัวไอ้ปองตะโกงนั่นคือเป็นนั่นคือดาวโพนังไอ้ดอกบานจำนวน50หัดสมประมหาไทยในมณฑลีสาธุสาธุอนุทัยจังบันในถานกนงสมนัวบนโต้มารอยมาไพ่ปรำสัวปะไทยตะเลสิกใดนั่งถาจ๊อรัตนาบลังได้การลางนุคือการได้ซาแต่สบายเพียงนุแม่ได้หรือเต้อนุทัยสมนิมนต์ไปใส่ที่นี่บัพปะมหาไทยตามปตุรัตนบาลังนี่คือเหมือนแม่การลางโดยซาแต่พระปรมปูริสัตว์ปองกราสบ่าวเพลียงนั่งเต้คือชีรัตนบาลังได้การลางไอ้ดำไปประปุตให้ก่อชีตุเนียมหรือบัพปุตครบปองได้ปองตราดังคือเต้าแต่มีรัตนบาลังพอกลางดำไปประปุตตราดังลางในขนมโลกฉันมีในท่ารัตนพลังนี้คือการลางไอ้แต่มาดองดำใบประปุตนาสมประมหาไทยในมณฑลีสาธุขณะเฉลี่ยฉันบานได้ทำแม้นการได้ทราบสบายเพลียงได้บานหนึ่งปีสาวไทยจะเปลี่ยนตีคือการได้เชี่ยในบาดมือระบบพระองค์คือประปุตพระองค์ครุพระองค์คือตั้งแต่มีรัตนพลังพอได้อำนาจในได้เชี่ยบนได้โลกบานหนึ่งปีหายตรังสมนัวบนโต้คือสมนัวตีมาเพย์ประมวยพระมหาบุรุษคือพระบรมโพธิสัตว์ในยืนได้ตรงบานกุ้งในเลือรัตนบัลลังก์ขนมการนกแต่ตรงบานอัฐทานได้ประกอบโดยกาเชียร์ยิมนั่งเมียนอังปุ่มมานให้เอาไปคลาให้แต่โลกอัฐทานโดยคลุนพระองค์ไอ้ข้าโดยมัดได้สมพระอนุทัยมีตาไปใส่จีเนียบ่เปิดพระมหาทายโดยจำรานขนมการนกเมื่อได้พระบรมโพธิสัตว์พระองค์บานกงนเลรัตนะพลังเฮยคือปองตรงอธิษฐานโดยองบุญตีมุ้ยคือสบายตีปีสดใสตีใบฉันตีบุญชิมโดยปองตรงอธิษฐานถ้าส้มเอาฉันส้มเอาสดใสส้มเอาสบายส้มเอาชิมระบาดทำไมอันนี้ริงงูดหรือกอบินีหรือกอสวัสดิ์สปนเตจ๊อดรามนะอาธรรมะอันเหมือนบานตรัดดังในทางไหนเดเตอาธรรมะอันนั้นเหมือนเจ้าอมปีเลอรัตนะพลังในลายนี่คือเชี่ยสิกได้อัฐทานระบบพระบรมโพธิสัตว์มุนเปได้ปองตรัดดังนะสมพระมหาทานในมณฑลีสาธุขณะจังบันในท่าพระบรมโพธิสัตว์ในเยื้อการได้ปองกุ้งในเลอรัตนะพลังคือโลกอัฐทานโดยประกอบโดยองบุญสบายสะไซช่างหนึ่งชิมบะสันเชียมันตรัดังเต้คือบันในท้าอาตมาอันมันชอบปีรัตนาบาลังในไหลขาดนั่นไงแต่งสบายแต่งสะไซแต่งช่างแต่งชิมหรือบ่พระบรมโพธิสัตว์ขนมการนกให้ได้บันขยมกันนะอาตมาเพียบนับปราปีท่าพระบรมโพธิสัตว์รู้ขนมการได้สมนัวเลือกลางสะสัวประดิษฐ์ขณีนี้คือพระองค์มันตอนบ้านตราดังเตะกาณาพระองค์มันตอนบ้านตราดังคือพระองค์นั้นเชียร์พระบรมโพธิสัตว์ในลายจากนั้นบ้านปราเปียท้าพระบรมโพธิสัตว์กลายเป็นได้พระองค์บ้านตราดังหายคือสมนัวนั้นนั่งสู้อันปีพระพุทธองค์จีองค์มาจ่าแหล่งปราเปียท้าพระบรมโพธิสัตว์เตียหายจังสมเหยียดโยมบ้านเชียร์อ่าแล้วนี้โจมมาดอสมนัวที่มาร้อยมาเผยประปีมาดองการได้ประอังตรงอัฐทานรุ่ยได้อัฐทานทัศน์ใบสะไซช่างหนึ่งเชียมนั่งเบอร์สันเชียมเหมือนตราดังเตสกเช็ดเอารีสมุดออเตอร์เหมือนจอดไหลคาดปีเลอร์ดาตนาบาลังจอดกระไรไปได้ประอังอัฐทานรุ่ยไปได้ประอังกุ้งในเลอร์ดาตนาบาลังดูชนอกตาเมียนบุกโกลนาหนึ่งนาได้หมกจางจาลจมวยนั่งเปรอะบรมโพธิสัตว์ในยืนเฮ้ยกาบจางจาลนู้ตาการจังจาโดยระเบียบนาคละเนี่ยสมนิมนต์วิเศษจีนีบ่ปัดพระมหาไทยโดยจำรานขนมกาโดยปองกงนเลรัตนะพลังกราบเปียทัดทานรุ่ยขนมกาโนคือเปรย์ปลุบปลุบ
คือเมียนมีได้ยังสกอลยังดังให้ท้าเจียเตบบดมีนอมปุปลระบาดครัวนั้นมาชันชาลปองนะโดยคลายแปรปรมโพธิสัตว์นั้นก่อนลองเนวิสัยอจาระบาดครัวนั้นนะนะให้การชันนู้คือดาวอยากการันเจนะดาวเลิกปุลตัวอักษรนาระบาดครัวนั้นขังมกนั้นขังเชฟขังสตามนั้นกลมรักระหดดาวเตอดับปีโยโดยเคลียต่างอ่ะเมื่อในตาขังมกก็ดับปีโยขังเชฟก็ดับปีโยไอ้ทางสะดำก็ดับปีโยดุจเนี่ยไอ้ทางเลือกกับราปุลเต่าทางเลือกนั่งกระหอบดาวเต่าปรำบุญโยเตบบดเมียคือจีดัมไรชโมธาดัมไรเมฆละดัมเบียนกุมพัวกระหอบดาวเต่าเมรอยหาสับเมรอยหาสับโยไอ้บ้านในมัดใดนะบ้านในมัดใดเราบอกลวนนั่งเต่าเชียมวยป่วนไอ้ใดมวยป่วนนั่งไอ้คือกันเอาบทเซิงเซิงคเนียนธนูเมียนสนาเมียนหลุบเปงเมียนกับบัดไอจังเตอร์ขนมได้มาปอนนั่นคือเอาบทอัดโดยคเนเตจำนายปูปูเมียต่างอ้อก้อนหนึ่งมัดคลวนคล้ายคล้ายไปคเนเตียนคล้าหนึ่งมัดคลวนเตอปอเขียวคล้าหนึ่งมัดคลวนเตอปอเลืองหนึ่งมัดคลวนเตอปอกับหอมจะดำปูคล้านั่งหนึ่งมัดคลวนนั่งกบาลนั้นกบาลจิตสัตย์เลยปัญหาดอลเป็นคลุ้นจิตเยี่ยคลาตเตียคลุ้นจิตเยี่ยปัญตาคบาลจิตสัตย์หรือก็คบาลเต่าเชี่ยมรักจิตดำนี่คือชี้อาการในปุโปลเมียเป็นได้โจทย์ตบช้างแปรปรมโพธิสัตว์เนิ่นนั่งดำโพธิประมุนนั่งปองบานตรัสดังนี้เป็นบลบบลบนั่งไอ้สมประมาทไทยในมณฑีสาธุสาธุนะเชียร์จังหยิบโยมปุตตะสัตย์อโลกสอบบรอดถึงหลายก็ทลอบบานเฉลี่ยให้เรื่องราวจังเมียนี่ได้มุนเปปองบานตระดังคือตะเลือรัตนบัลลังก์แต่มดองขมิ้นนานามันเนี่ยบอกชาจังกระองกระอัมปีเมียเตบให้กลายคลาดีก็ยุลท้าเปรอะบรมโพธิสัตว์เปได้ตรงจังเมียนุคือพระองค์บานตระดังให้บานจังตามปิดอตอนบานตระดังเตตามผิดเจ้าสดายนุเราเป็นได้พยัญมีรู้เตอร์บานพระองค์ตรัสดังฉันการได้มอบพยัญนุคือผู้มีเตวบทมีหายมีนาการะพลายพลายเชราอื่นใช่ไหมในขนมสมนัวเมื่อร้อยมาเพย์ประบายตาเตวบทมีได้สมได้ฤทธิ์พยัญพระองค์นุตาฤทธิ์ได้เตวบทมีสมได้พยัญนุตามีฤทธิ์เอาไว้คลาดได้หายมีนาการะพลายอย่างโดยมาได้ได้สมประนุทัยเมตตาวิเศษนี้บ่เปิดพระมหาทัยได้จำรานคือนับเป็นได้จันพระปรมโพธิสัตว์นกมียบานสมัยนรกระบอกลวนนะได้อาการต่างหลายประบุญประกาศทีมุ้ยคือชาลพุทธมได้ปัฒนาดำใบอ้อยบ่พัดพระปรมโพธิสัตว์เตี๊ยบจังเตอร์นะทีปีคือเพียงทมนะปัฒนาดำใบอ่อยจนโจเล็กประปรมโพธิสัตว์ตีใบคือเพียงดมทมอนะเพียงดมทมอเมในถาดมทมอนังเละมอปีลืมเบนังโดจีดมนาในตะเพียงจังปัฒนาดำใบอ่อยสังกัดสังกันประปรมโพธิสัตว์ตีบ้วนคือเพียงเครื่องประหาประดับอวบเซิงเซิงเมียนสนามเมียนหลุมเปงนะมาอย่างจราโดจีกรอบในตะเพียงตีปรังคือเพลียงหรือเงือกเพลิงปัฒนาดำใบเอาฉาบแช่ประปรมโพธิสัตว์นะตีประมวยคือเพลียงแผ่กระดาวตีประปีเพลียงใดไซตีประใบเพลียงพวกนะเพื่อให้นังสมโตตีประบุนนั่นคือเพลียงพวกนะปัฒนาดำใบเอาประปรมโพธิสัตว์ดอลเนสิกได้อันตรายกระปนตายเพลิงแต่งลายเมียนชาลพุทอมเมียนดอมทมอเมียนเพลียงแพกระดาวจะดาวเนี่ยได้เบาพัดมากับปีตื้อแต่งบ้วนให้สำดาวประปรมโพธิสัตว์นี่ให้แต่งผมบ้วนประการนี่มันอายบีบเบี้ยนมันอายยอมยีประปรมโพธิสัตว์นางบานลายได้ให้เต๋อส่งไปแต่หลงเกือหรือกับปากกอลตอดอลជាព្រះចៃវររបស់ព្រះអង្គនឹងក៏គ្មានដែរណាផ្ទុយទៅវិញខ្ជុះភ្លៀងទាំងឡាយ9ប្រការនេះក៏คล้ายទៅជាគ្រឿងសក្ការៈ
บูชีตัวจีบกาตัวจีบนี่เป็นในทางเมาปีจังไงเมาจีจีบชุดเพียงชอลทอมจีบชุดเพียงดมทมอจีบชุดเพียงไทยดาวสตราวุฒิดำแต่โนเปได้เมาดอลขบายแปรบรมปุริสัตต้องอ่อนน้องก็คล้ายเตาจีเครื่องสการะเตาจีพกาเตาจีพนี้สลายสลบรุ่งโรยเลอะประปรมโพธิสัตว์ตะเวงคณะสมประมหาท้ายพระองค์ในมณฑีสาธุจังบันในถาปุปุเตวบทตะเมียนนั้นจันดาการะพลายพลายนี้หายเบอร์ในเย่ปีเพลียงคือสัตว์แต่เพลียงดมทมอเงือกเพลิงไอจังเตอร์อันนี้ยื่นเหมือนไอเมื่อเคยในพวกขนการน้องเมียนไต้ปุตตะอ๋องปรอมเตียงปุ่มมีแต่ปนนอเต้นั่นไงการได้ขนการชายชาจมวยนั่งเต้บทตะเมียนนั่งกองปุ่มระบบมีแต่ปนนอตรังสมโนมันต่อปีมร้อยมาเพย์ผมบุญถาเต้เปรอะบรมมาโพธิสัตว์ในยืนปรองชเนกรองมีคือชเนกโดยปุ่มเต้บทตะเมียนนั่งกรองกองปุลบอมีนั้นได้อำนาจเอาไว้คลาดเอาอำนาจนู้มีประมาณอย่างได้สมประหนุไทยในมุนชลายบอปัดประมาท้ายได้จำร้านอำนาจได้ปองตรงบานชเนมีหรือกระทาอำนาจได้ปองยอตุจันชาลมีนู้คือเหมือนบานจันชาโดยการตอบต่อเนื้อจุ่มเนื้อเพลียงหรือก็ได้กำหังเวงเตนะคือพระองค์บานชังชาได้อำนาจในเฮตบัยที่มุ่งคือได้อำนาจในบารมีทั้งสามสับนะได้พระองค์บานก่อสร้างปีอัติแต่ชีวมาแล้วนะยังดังให้ถ้าบารมีทั้งสามสับเมียนเตียนเมียนสัลในขมิ้นปัญปัญญาเตียนสัลในขมิ้นปัญญาวิริยะขันไตใส่จะทัดท่านเมตตาไปขาดได้ประพฤติขนมบารมีประพฤติในขนมอปปารมีนั้นประพฤติในขนมปารมัดบารมีจังสรบเตอเมียนจำนวนสามสับปะกาได้ปองบ้านก่อสร้างออกาโดยยูลงนะมาให้ในขนมซองซาหรือวัดในจังบารมีนั่งไอ้คือชี้อ่ำนัดมุยเยอะตบจันมีคือเทอร์อ่อยมีนั่งไอ้มันไอ้ยังปองเอาอยู่ในบานเตตีปีคือมหาบริจาตั้งลายพรำเมียนชีวิตบริจาเมียนองแกบริจาจีดามได้ปองบ้านบริจาปองบ้านเลียบังหายนกนองจีดมนมนเมียนตุจีดนังเฉดามนะให้จำในตีใบคือจารยาคือกาประพฤติแต่ใบรบพระองค์ได้พระองค์บานประพฤติปนลองมานกนองสองซาหรือวัดมาเมียนอัฐจารยาเมียนยีตัฐจารยานั้นโลกกัฐจารยาจังจารยาแต่ใบนี้คือพระองค์บานประพฤติให้บังอ้อนจัตตรกนังไอ้นกนองฟังซาหรือวัดเราอยู่ลงนามหายฉันต่างอ้อนนังไอ้คือชีอ่ำนัยแต่เธอไอ้ปองนังไอ้เยอะเจี๊ยจุ่มเนี่ยแต่เลือกปุ๊บปุ๊บในเตวบทเมียดอชรานสันทับสันทับนังบานสมประมหาไทยในมณฑีสาธุสาธุฉันอัดเมียนอ่ะวัดเมียนจุดพันไอ้ดับใบตอบต่อจุ่มพวกเมียเตประมหาบรอในเยื่อขนมการเนาะคือดาวอ่ำนัยระบบบารมีต่างสามสับนั่งบอดิจาพรำนั่งจาริยาใบโดยได้แปลหนุท้ายบานในเรียบรอบนักนองสิกได้อย่างใบมินีจังอัดเมนวุฒิเมนยุทธศัลเมนไอตอบต่อชิมวยนั่งปุ่มปนในเมียเตคือสำคัญบ่มพดสำดาวแต่ละบารมีสิกได้ล้อจีกับนับบนระบบโลกบานสำซ้ำบานสำซ้ำบ่มปิ้งเปียดเด็ดจีดมอกจังไอเพื่อไอปุ่มปลในเมียนั้นคลอบคลายให้จอกจังประอองในขนมสมดูเมื่อร้อยสามสับขาดตาขนมการเนาะมีเมียนเอาไว้จีสะใส่ให้เปรอะมหาบุรุษในเยื้องโลกอ่างเอาไว้จีสะใส่ได้ในขนมการเด็ดจังเนี่ยขนมการเปรอะมหาบุรุษกุ้งนเรือรัตนบัลลังก์เนาะสมเปรอะนุท้ายเมตตาชลัยบอบเปิดเปรอะมหาธาตุจำร้านเป็นน้องไอดาวิปุปุลเมียจมวยนังเปรอะมหาบุรุษดาวิกาชบังนังคือชบังนำไปอ้อยปองโจเจนยมปีรัตนบาลังหายดาวิกฐาบาลังนังแองคือเชียร์บักลูนังปุปุลเมียนะนะให้อาไว้ได้เชียร์สักใครเพียบนะหรือก็เชียร์สะใสหรอกบ่เมียเรียเทเรียหรือก็เตวบบดเมียนังไอ้
คือดาวเลือกยกนอปุลระบักลวนนั่งเมาเชียสะใสเมาเชียสำอางถารัตนะพลังนี่คือเชียระบักลวนเชียเตบบดเมียนังไอนะขนมการเนาะประเดี๋ยวรอมโปริสัตนะก็ปองบานตอบต่อได้ถ้าเนี่ยได้เชียสะใสระบักเนี่ยนั่งคือกรันไตเชียกรันไตเชียขณีระบักเนี่ยได้เมียนจัดเมียนกุมนัดเมียนวัดเท่าบ่มนองนั่งโดยขณีตายปนนอไตจุ่มปูประเดี๋ยวรอมโปริสัตเวงปองอัดเมียนมนุษย์มนีอัดเมียนคณีคณีอัดเมียนปุโปลเสนาณาจีสะไซเตคือปองเมียนเนื้อมหาปรัตถปีนะได้ปองโยปะฮะระบบปองนั่งจงอลเตือนนั่งปรัตถปีท้าปรัตถปีนั่งไอ้คือจีสะไซจีสะไทยกรรมได้บัญเจท้ารัตนะปะลังนี้จีระบบประปรมโพธิสัตว์ปลุกรัตนะปะลังนี้พอใจติดภายในดำไปแปรปรมโพธิสัตว์โลกตรัสดังเนเปโนสมไปแต่ประถปีก็กำรักหยอบหยอกนะมันหยอบหยอคลังไอ้ปนไตการกำรักนั่งไอ้คือเชี่ยสัญญาเชี่ยสัตยกรรมถ้าคลุนนั่งไอ้คือเชี่ยบรรทอลระบบแปรมหาบรักได้เยอะมหาประถปีนั่งไอ้เชี่ยสะใสสมแปรมหาท้ายในมณฑีสาธุจังบ่สลับมือเต๋อสะใสเมียคือเมียนแต่ปลเมียเตไอ้ปุลเมียนั้นคือสะใสสแต่ชีเนี่ยเดมีนเจ็ดบาปได้เยื่อหาทำเมียเมียนเจ็ดบาปเมียนเจ็ดบาปนู่แต่ถลบลือพิธีบอลอภิไซไอ้นั้นเช้าเนี่ยยัยทำเมียเมียนเจ็ดบาปจอดจันทร์อ่อนเฮยไอ้จุ่มไหนพระมหาบุรุษบรมโพธิสัตว์ในเยื่อลูกเมียนตายภายในประตูปีเต้เชี่ยสกัยเพียบเชี่ยสะใสขนมกาลได้ฉันมีนั่นคืออันมีนั่นนานในชิมวยปองเทพรัวบักตามตำนาตำนองสายเรื่องเต้เทวดารุจจอปองอ่ะไอ้นั่งไอ้เนื้อเต้เปรี้ยมหาบุรุษแต่มวยปองไอ้คงเลือดตระหนักบาลังกันหรอกฉันนักน้องสมนัวบันต้อสมนัวตีมรอยสามสับมุ้ยถาตาการเดมีมีนเจ็ดบาปเดี๋ยวจะจังปองหายตาเมียนู้สมได้เนี่ยการะเพื่อการะน้องโดยมาได้คละจุ่มพัวประเดิมหาบุรุษขนมการนอกสมนิมนต์บิสัยเจเนียบอปัดประเดิมหาไทยได้จุ่มรานกระไรยมปีมันอายชังชาประเดิมรอมโพดิสัตดาวิเฮตังผมบุญปากกาเด็กล้วนเพื่อจุกเพื่อเพียงนังเต๋อให้นังกระไรยมปีประเดิมปีบังไฮนพีจิสะใสกระดาประเดิมหาบุรุษเต๋อเป็นน้องเมียก็จ่อจังจอดใจพร้อมตัวสกอลถักลวนนางเองมันอายดำไปยังประมหาบรอเอาวินเดียบานจังตะก็เลิกนู้ฮัดคือได้แต่งมวยปวนระบาดลวนนั่งดักเลือกบาลดักเลือกบาลให้มันตายปนนอโพลสซาเนอประมหาบรอท้าเนโมเตโปเรซาเจนีจิดามคือโพลสซาปีกุลระบาดประมหาบรอนางเองรู้ให้ก็นมาสกาฝ่ายบังคมเลี้ยพระมหาบรารู้ก็นำคณีเลิกปุลเสนานั้งเจงตัวเองบัตรเตอร์นะสมพระมหาท่านในมณฑีสาธุสาธุกันนะเฉลี่ยไปนะให้กฎบัตรสัตว์ก็การในสิ่งใดเฉลี่ยทลาปลุกไอ้ขนมเนียมยื่นเฉลี่ยปุตตะบอดสัตว์บาลีทันเนี่ยสดับทอเนี่ยยุลทอเนี่ยดาวตามหลุมอันบ่พระบรมสัมปุตเฉลี่ยปิเสกือประศาสนามวยนี่เป็นนาได้ยืนบานยุลบานศึกษาบานสดับบานลือในขนมจุ่มน้อยต่างอ่อนนี่คือยังการเจ็ดมุ้ยเฉลี่ยทลาถาปุปุลในมีอย่างเช่นสันทึกสันทอบประโฮตดอลในนันตันตับในปุถุมดุลขนมกาลนกหายก็เพื่อเอาสมเลงกองหลวงปองอย่างกระกระกระเกรงปนท้ายมันอายกเจจุ่มเนี้ยเนี่ยตะลือประมหาบุรุษขนมการนอกบานโดยเฉพาะเฮ้ยเติบบานยื่นเช้าเนี่ยเทือตามหลุมน้อมดังไปได้เบียนพิธีปุถีปิไซไอ้นั่งยื่นเทือหลุมน้อมดังกับปันไตหลุมน้อมโดยเฉพาะก็โกกลมเทือไอ้ชูโรลปีตีหอนำเนียสุดได้เนี่ยการะเทือจิมีมอกจงอัลเปรียหรือก็เทือจิมีมอกจังไอ้ไตคลุนเทือจิมีเวียกกระกระเกรงเป๊ะไปคลาสมันประเตยจีบบอนไอประเตยจีจัดบาปกับขาบานนั่นกลัว
กาสัมดายชมพูมุกปรปุตตรูปไอจังตือไอตามเพียบเป็ดนกือพวกปลนิมีนั้นกลายเป็ดบ้านจังเปรอะสมาสัมปุตยิงกาเลบองเนื้อเชี่ยประบรมโพดิสัตนกบานโพลสสารกุนเชี่ยในกบอดยายเออมันตรมแต่ปนอตีคือบัสันเชี่ยยังนาอย่างนาสมปองช่วยปลอกยมปองพองผ่านจังเตี้ยได้ปันแต่เรื่องราวนั้นนางเมียนางมอกปตอปตอเตี้ยยังไงนางเมียนเมียนมอกปตอปตอเตี้ยปันแต่ขนมการนี้คือปุ๊บปุ๊บเลยเมียบ้านบ่บ่คลอกคล้ายหายดอกกำลังเจนเอาให้ก็ดอกกำลังเจนเอาให้จังนักขนมสมนัวตีมร้อยสามสิบปีถ้าเต๋อเปรอะมหาบุรุษจับตั้งปีบานตรงสร้างกบนัวมกระหดดอกบานตระดังนั่งเต๋อพระองค์บานสร้างกบนัวผลมานเปรอะภาษาตือบานตระดังยูหรือกระชับระยะเปลวเวงหรือระยะเปลคลายให้บัสนเจระยะเปลวเวงให้ไอ้กบเวงดอกลังตือบานตระดังสมนิมนต์วิสัยจนีบ่ปัดประมหาธาดอกจำรานบ่เกิดปีเปรวิเลียจับปิตรมพระองค์ตรงจะใจหนึ่งปีเปรนโกต่อสร้างปกนัวคือขนมการนกปุชนมาภัยปมบุญแปลภาษาระหดมาดาลเปลได้พระองค์จันมีนั่งไงคืออริยกาลประมวยชนามกุฎบ้านเจียวดาลปนกปิปรทธรรมดาในเยี่ยมเอาประอังนังสไฟนิรักในศิกดายตรดังนกนงลัทธิจะจะตัวแต่เคินชุบาธาจิตเปล่าเข้าในเตอบานสไฟนิรักต่อตามปัญญาระบอกประอังโดยยืมบานศักษาดังหายธากาโดยประอังตรงบูหายเพลียมประอังตรงต่อศักษาจมวยนังพุทธกาตบอจมวยนังอาลาระตบอเจจามปีตบอบานในสมาบัติปรมไปจิโลกเกียหายรู้เตอปองตัดเฟอตกแกระเกริยาอประมวยชนามนังเตียนจังนะจังเมียนไอถาบานจิยูนังคือลำไปอ่อยปองสไฟนี่รับเนื้อสิกได้ตรัดดังนั้นตัดตามหลักที่จะจะนะเชี่ยไปย้อยดาวเชี่ยสักไข่กัมเราไปได้ปองเฟอการสมได้เนื้อทอมตะสนานังดังท่าการประพฤติแบบหลักที่จะจานั่นคือเจ็บเปล่าเข้าเจ็บเปล่าได้เหมือนตรำเต้าเหมือนแม่นเจ็บเปล่าได้ตระดังรู้ตื้อก็ปองเงี้ยมอกนำไปสบายเร็วเนื้อเปล่าเต้าต่อตามปัญญาเราปองไอ้ดำไปเชี่ยอปปการะต่อดอลกาตูลเมียนต่อดอลเวในยศัตนครน้องวิเลียได้ปองบานตระดังหายสมพระมหาไทยในมณฑล